चंद्रकोना में शुभेंदु अधिकारी पर हमले के विरोध में सिउड़ी में भाजपा का सड़क जाम और तीव्र प्रदर्शन। चंद्रकोना में पश्चिम बंगाल विधानसभा के नेता प्रतिपक्ष श्री शुभेंदु अधिकारी पर तृणमूल कांग्रेस समर्थित असामाजिक तत्वों द्वारा किए गए कथित नृशंस हमले के विरोध में शुक्रवार को सिउड़ी में भारतीय जनता पार्टी भाजपा ने सड़क जाम कर जोरदार विरोध प्रदर्शन किया। इस कार्यक्रम में भाजपा बीरभूम जिला अध्यक्ष माननीय उदय शंकर बैनर्जी सहित जिला व विभिन्न मंडलों के नेता, जनप्रतिनिधि तथा बड़ी संख्या में पार्टी कार्यकर्ता और समर्थक उपस्थित रहे। प्रदर्शनकारियों ने आरोप लगाया कि राज्य में विपक्ष की आवाज को दबाने के लिए सत्तारूढ़ दल लगातार हिंसा और आतंक का सहारा ले रहा है। भाजपा नेताओं ने शुभेंदु अधिकारी पर हुए हमले को लोकतंत्र पर सीधा हमला बताते हुए कहा कि राज्य सरकार सुनियोजित तरीके से विपक्ष पर हमले करा रही है, जबकि पुलिस प्रशासन मूक दर्शक बना हुआ है। कार्यक्रम के दौरान भाजपा नेताओं ने मुख्यमंत्री ममता बनर्जी पर तीखे शब्दों में हमला बोलते हुए कहा कि राज्य में प्रतिदिन लोकतंत्र की हत्या की कोशिश की जा रही है। उन्होंने ये भी कहा कि बंगाल की जनता सब कुछ देख रही है और इस नृशंसता व अत्याचार का उचित जवाब समय आने पर राज्यवासी ही देंगे। प्रदर्शन के चलते कुछ समय के लिए यातायात बाधित रहा। बाद में पुलिस के हस्तक्षेप से स्थिति सामान्य हुई। भाजपा की ओर से बताया गया कि दोषियों की तत्काल गिरफ्तारी और उन्हें कड़ी सजा दिलाने की मांग को लेकर आने वाले दिनों में भी आंदोलन जारी रहेगा। তৃণমূল কংগ্রেসের কালচার, ভারতবর্ষের যে দল সরকার চালাচ্ছে সেই দল আজকে রাস্তায় নেমেছে পশ্চিমবাংলার বুকে। তো তৃণমূলের তো পায়ের তলার মাটি সরে গেছে। ওনাদের হাসপাতালের সুপার আছে, তিনি তৃণমূল করেন নিশ্চয়ই। তার কন্ট্রোল নেই কোনো অ্যাম্বুলেন্সের ওপর, কোন অ্যাম্বুলেন্স কোথা যাবে, কখন যাবে। একটা গণতান্ত্রিক পদ্ধতিতে আমাদের আন্দোলন চলছিল। সেই আন্দোলনকে ব্যাহত করার জন্য সিউড়ির সুপার, আমি কোনো তৃণমূল কংগ্রেসের কোনো বিধায়ক, কোনো কাউন্সিলর থেকে শুরু করে চেয়ারম্যান সাহেবকে দোষ দেবো না। এইগুলো এই সমস্ত বিষয় সুপারের দেখার বিষয়। তো আমার মনে হয় যে সিএমএইচ থেকে শুরু করে সুপার সাহেব আছেন সিউড়ি হাসপাতালে, ওনাদের বিষয়টা দেখা উচিত। দেখুন, আজকে যে আমরা শান্তিপূর্ণ আন্দোলন করছিলাম, ওনারা ব্যাহত করার চেষ্টা করেছিলেন। আমাদের দেবতুল্য কার্যকর্তাগণ অনেক মাথা ঠান্ডা করে সেই অ্যাম্বুলেন্সকে এইদিকে পার্ক করে দিয়েছে। বিরোধী দলনেতা সম্মানীয় শুভেন্দু অধিকারী মহাশয়কে আপনারা জানেন, গতকাল যেভাবে গণতন্ত্রের উপর আঘাত এনেছেন এই তৃণমূল সরকার, তার জন্য ওনার কনভয়ের উপরে হামলা করেছেন। আপনারা প্রত্যেকেই সংবাদ মাধ্যমের মাধ্যম দিয়ে দেখেছেন। তো সেই জন্য আজকে আমাদের এই ছোট্ট পথে বিক্ষোভ কর্মসূচি, সেই কর্মসূচিকে সাফল্য করার জন্য প্রত্যেকটা ভারতীয় জনতা পার্টির কার্যকর্তাকে অশেষ ধন্যবাদ। সাথে সাথে আমাদের যে সমস্ত সিউড়ি শহরবাসী এতক্ষণ ধরে আপনারা রাস্তার মধ্যে দাঁড়িয়েছিলেন, সেই জন্য ওনাদের কাছে নতমস্তকে আমি প্রণাম জানাই। আমাদের এই কর্মসূচি এখানে শেষ করা হলো। ধন্যবাদ। এই রাজ্যের তৃণমূল নেতাদের গুন্ডাগিরি মানছি না, মানব না। এই বারবার বিরোধী দলের নেতারা করার জন্য মুখ্যমন্ত্রী জবাব দাও। এই রাজ্যে সাধারণ মানুষের মুখ্যমন্ত্রী জবাব দাও।